จะเรียนนังโมรณะชาติชัยนังโดยฉะนั้นบ้านบองตรงตราสมัยเนี่ยต่างหลายโจเจเนี่ยเมียนตีปังเดียนนะกรมเชียบกโกลอัดเมียนตีปังวิปรัวบกโกลอัดมันเมียนตีปังรมเองในจิตตกนังฟองตรงตราสมัยเนี่ยต่างหลายโจเชียบกโกลเมียนตีปังกรมเชียบกโกลมันเมียนตีปังลายมันเดียร์ปิโคต่างหลายบกโกลมันเมียนตีปังรมเองในจิตตกมณีภิกขุทั้งหลายโทสำหรับធ្វើឲ្យមានទីពឹងនេះមាន10យ៉ាង10យ៉ាងតើដូចម្តេចខ្លះមណីភិក្ខុទាំងឡាយភិក្ខុក្នុងសាសនានេះជាអ្នកមានសិលសង្រួមក្នុងបាតិមោកសង្វរៈបរិបូរដោយអាចារ្យនិងគោចារ្យជាអ្នកឃើញភ័យក្នុងទោសសំបីបន្តិចបន្តួចសមាទានសិក្សាក្នុងសិក្ខាបទទាំងឡាយมณีภิกขุทั้งหลายภิกขุเจเนียมีนตีปังสมาเตียนศึกษาក្នុងสิกขาบทទាំងหลายปรุโทนะนี่ឯងเจเนียทะกะรณะโทตี1เนี่ยมีนศีลទៀតนะเนี่ยมีนศีลนั้นคือឈ្មោះថាโทធ្វើនៅទីปังสำหรับខ្លួនนั้นการสมาเตียนศีลภิกขุก็โลกมีนศีลរបស់ภิกขุយើងក៏ហោះក៏មានศีล5របស់ក៏ហោះនឹងជាដើមនឹងទៅទៀតដូច្នេះសិលនេះឯងគឺធัวធ្វើនៅទីពឹងសម្រាប់ខ្លួនមនីលភិក្ខុទាំងឡាយមួយទៀតភិក្ខុជាពហុសោតត្រោតត្រងនៅពុទ្ធវចនៈដែលខ្លួនបានស្ដាប់ហើយសន្សំនៅពុទ្ធវចនៈដែលខ្លួនបានស្ដាប់ហើយធัวទាំងឡាយណាមានលំអបត់ដើមលំអបត់កណ្ដាលលំអបត់ចុងប្រកាសនៅព្រមចារយៈព្រមទាំងអត្តនឹងផ្ចេញជាអ្នកដល់បរិបោបរិសុទ្ធទាំងអស់ធัวមានសភាពដូច្នោះភិក្ខុនោះក៏ចេះចាំច្រើនបានចាំទុកចាំជាប់ក្នុងចិត្តបានចាក់ធ្លុះល្អដោយទិដ្ឋិនឹងបានយល់ទៀតណាចាក់ធ្លុះល្អដោយទិដ្ឋិហ្នឹងគឺយល់នៅធัวរបស់ព្រះដ៏មានពុភាហ្នឹងមនីលភិក្ខុទាំងឡាយภิกขุជាពហុសោតបានចាក់ធ្លុះល្អដោយទិដ្ឋិព្រោះធัวណានេះឯងជានេថករណៈធัว1ណាការដែលជាអ្នកត្រោតត្រងនៅព្រះពុទ្ធវចនៈដែលខ្លួនបានស្ដាប់សន្សំនៅព្រះពុទ្ធវចនៈដែលខ្លួនបានស្ដាប់ហើយណាពុទ្ធបរិស័ទរាល់ថ្ងៃជាអ្នកសន្សំពុទ្ធវចនៈឬក៏មិនមែនទេទៀតណាសន្សំនៅពាក្យរបស់ពុទ្ធត្រោតត្រងទន្ទិញចងចាំទៀតព្រោះព្រះសម្មាសម្ពុទ្ធព្រះអង្គមិនងាយកើតឡើងក្នុងលោកយើងមិនងាយបានត្រឡប់អត្តភាពជាមនុស្សនឹងការប្រកាសសម្ដែងនៅព្រះធម៌ដែលគេបានដោយក្រឥឡូវយើងបានហើយយើងត្រូវសន្សំនៅពុទ្ធវចនៈសន្សំនៅពាក្យរបស់ព្រះសម្មាសម្ពុទ្ធនឹងបានជាទីពឹងណាហើយយល់យល់នៅព្រះពុទ្ធដីកាយល់នៅព្រះពុទ្ធវចនៈនឹងទៀតនឹងធัวដែលព្រះអង្គសម្ដែងប្រកាសនៅព្រហ្មចារ្យធัวនឹងមានលំអបត់ដើមបត់កណ្ដាលលំអបត់ចុងនឹងបរិបោដោយអត្តនឹងផ្ចេញជាអ្នកបរិបោបរិសុទ្ធនឹងឯងនឹងយើងចេះចាំចាំទុកចាំជាប់ក្នុងចិត្តបាទសាធុទេណាយើងចាំចាំទុកចាំជាប់ក្នុងចិត្តនៅពុទ្ធវចនៈណាពុទ្ធបរិស័ទរាល់ថ្ងៃខំទន្ទេញពុទ្ធវចនៈនឹងខំទន្ទេញពាក្យរបស់ពុទ្ធឬក៏ខំទន្ទេញពាក្យផ្សេងពីពាក្យពុទ្ធណាកំពុងសន្សំពាក្យរបស់ពុទ្ធណាបាទមិនមែនទៅសន្សំពាក្យរបស់អ្នកណាក្រៅពីព្រះសម្មាសម្ពុទ្ធទេទៀតហ្នឹងគឺបានជាទីពឹងទៀតសន្សំនៅពុទ្ធវចនៈណាព្រះអង្គសម្ដែងហើយ
ปุตบาริสัตยังรอทั้ไงสกอลปุตวัจนะได้เต็มนะบาดนังไอสิทานข่มนะนังสันซอมบองสำหรับปีกาสันซอมในปุตวัจนะนะคือปีได้บอกอังสมัยนะหนึ่งปีเราบอกเปรียสมาสัมพุทธได้บอกอังสมัยหนึ่งรื้อก่อซาวะนั้นบ้านรัตนีปีเราบอกปุทธโยกมาสมัยหนึ่งมันเอามาตุนติงปีขยมกะนาไอ้ทีหนึ่งขยมปะกะนาก็ตุนติงปีเราบอกព្រះសម្មាសម្ពុទ្ធតន្ទិញចងចាំពាក្យរបស់ព្រះសម្មាសម្ពុទ្ធពុទ្ធបរិស័ទយើងទាំងអស់គ្នាក៏ត្រូវតន្ទិញពាក្យរបស់ពុទ្ធសន្សំពាក្យពុទ្ធសន្សំពុទ្ធវចនៈនឹងដែលសន្សំពុទ្ធវចនៈហ្នឹងមិនមែនខ្ញុំបកកណាឲ្យសន្សំទេគឺព្រះសម្មាសម្ពុទ្ធសំដែងថាឲ្យសន្សំពាក្យរបស់ព្រះសម្មាសម្ពុទ្ធណាហ្នឹងហើយបាទនៅក្នុងបត្រៃ3ដកហ្នឹងដែលសន្សំនៅពុទ្ធវចនៈហ្នឹងណាទ្រទ្រង់នៅពុទ្ធវចនៈដែលខ្លួនបានស្ដាប់ហើយសន្សំនៅពុទ្ធវចនៈដែលខ្លួនបានស្ដាប់ហើយហ្នឹងទ្រទ្រង់ហើយសន្សំណាសន្សំពុទ្ធវចនៈឲ្យមែនតើណារាល់ថ្ងៃហ្នឹងញាតិញោមណាយើងរកស៊ីស្វែងរកទ្រព្យសម្បត្តិយើងសន្សំទ្រព្យសម្បត្តិទុកចិញ្ចឹមខ្លួនសម្រាប់ការពៀភ័យចិញ្ចឹមមាតាបិតាហ្នឹងយើងស្វែងរកទ្រព្យយើងសន្សំទ្រព្យទុកអញ្ចឹងយ៉ាងណាយើងសន្សំពុទ្ធវចនៈដូចយើងសន្សំទ្រព្យទុកនឹងឯងទៅអ្នករោស៊ីទទួលទានគាត់ធ្វើដំណើរខំរោស៊ីទទួលទានដើម្បីសន្សំទ្រព្យទុកនឹងសម្រាប់ចិញ្ចឹមខ្លួនចិញ្ចឹមមាតាបិតាចិញ្ចឹមបុត្រភរិយាហ្នឹងហើយសម្រាប់ណាធ្វើទីពឹងការពៀភ័យផ្សេងផ្សេងហ្នឹងសន្សំទ្រព្យទុកដោយការស្វែងរកទទួលទានចិញ្ចឹមជីវិតហ្នឹងយ៉ាងណាការសន្សំនៅពុទ្ធវចនៈហ្នឹងគឺដូចគ្នាព្រះអង្គទ្រង់ត្រាស់សម្ដែងឲ្យសន្សំនៅពុទ្ធវចនៈដែលខ្លួនបានស្ដាប់ហើយធម៌ទាំងឡាយណាមានលម្អបត់ដើមលម្អបត់កណ្ដាលលម្អបត់ចុងប្រកាសព្រមបច្ចរិយៈព្រមទាំងអត្តទាំងផ្ចេញចនៈដល់បរិបោបរិសុទ្ធទាំងអស់ធម៌មានសភាពដូច្នោះភិក្ខុនោះក៏ចេះចាំច្រើនបានចាំទុកចាំជាប់ក្នុងចិត្តណាបានចាក់ធ្លុះល្អដោយទិដ្ឋិនឹងមានន័យថាសន្សំចងចាំពុទ្ធវចនៈនឹងហើយយល់ដោយត្រឹមត្រូវទៀតមិនមែនគ្រាន់តែចាំហើយអត់យល់ទេណាទៀតណានឹងចងចាំនឹងហើយហើយយល់ដោយត្រឹមត្រូវចាក់ធ្លុះណាល្អដោយទិដ្ឋិណានេះឯងគឺជាធัวសម្រាប់ធ្វើខ្លួនឲ្យមានទីពឹងមនាលភិក្ខុទាំងឡាយមួយទៀតភិក្ខុមានមិត្តល្អមានសម្លាញ់ល្អជាអ្នកពុតខ្លួនតាមមិត្តល្អណាអ្នកមានមិត្តល្អមានសម្លាញ់ល្អពុតខ្លួនតាមមិត្តល្អមនាលភិក្ខុទាំងឡាយភិក្ខុមានមិត្តល្អមានសម្លាញ់ល្អជាអ្នកងាកចិត្តទៅតាមមិត្តសម្លាញ់ល្អព្រោះធัวណានេះឯងជានេថករណៈធัวជាទីពឹងតែយើងមានមិត្តល្អមានសម្លាញ់ល្អហ្នឹងហើយពុតខ្លួនទៅតាមមិត្តល្អទៀតញាតិញោមពុតបរិស័ទដែលមានមិត្តល្អសម្លាញ់ល្អហ្នឹងយើងពុតខ្លួនរៀនពុតខ្លួនមកតាមមិត្តល្អហ្នឹងណារៀនពុតខ្លួនមកតាមសម្លាញ់ល្អហ្នឹងទៀតណាមនាលភិក្ខុទាំងឡាយភិក្ខុដែលមានមិត្តល្អមានសម្លាញ់ល្អជាអ្នកងាកចិត្តទៅតាមមិត្តសម្លាញ់ល្អព្រោះធัวណានឹងនេះឯងជានេថករណៈធัวជាធัวសម្រាប់ធ្វើនៅទីពឹងសម្រាប់ខ្លួនទៀតណាមនាលភិក្ខុទាំងឡាយមួយទៀតភិក្ខុជាអ្នកប្រដៅងាយប្រកបដោយធัวទាំងឡាយជាគ្រឿងធ្វើឲ្យប្រដៅងាយជាអ្នកអត់ធន់ទទួលយកពាក្យប្រៀនប្រដៅដោយផ្ចិតផ្ចង់មនាលភិក្ខុទាំងឡាយ
ภิกขุได้เจเนปรดาเงี้ยเจเนอดทนตัวตัวโยกเนื้อเปียเปลี่ยนปรดาดอยจัดพจองปลุกโทนะนี่ไอ้เจเนทักการณะโทมวยเนื้อโทเถื่อนตีปังสำหรับครูนั่นคือเจเนปรดาเงี้ยตัวตัวโยกเปียเปลี่ยนปรดาดอยจัดพจองนะดอยกาโยกจัดตกด่านั้นนั่นคือบานจิตตีปังโทเถื่อนตีปังสำหรับครูนเจลีปะเนี่ยปรดาเงี้ยนั่งเตือนนะมันได้พิโคทั้งหลายมวยเตียดอำเภอนาดอกผู้หนึ่งเตียบได้ผู้สะพรมอาจารย์บุกโกลเตอร์สู่คณีคณีหายเติบเถื่อพิโคเจเนชเลียไว้มันเจอจะโอ้ขนมอำเภอนุประกอบโดยกายปิจารณาดอยอุบายขนมอำเภอนุทากูเถื่อกูจัดใจบานมันได้พิโคทั้งหลายอำเภอนาดอกผู้หนึ่งเตียบได้ผู้สะพรมอาจารย์บุกโกลเตอร์สู่คณีคณีหายเติบเถื่อพิโคสมกอลทักกูเถื่อกูจัดใจปรุโทนะนี่ไอ้เจเนียทักการณะโทนะสมไปแต่ขนมกิจการเงินนะได้เนี่ยยังสมกอลทักกูจัดใจกูเถื่อโดยกาสะสู้คณีนั่งนั่งสู้คณีปิกรูอยู่บอลคณีนั่งมุนเถื่อกิจการเงินโตทมไอ้นั่งยางนาสมกอลทักกูเถื่อกูจัดใจนั่งนั่นก็โทษสำหรับเพื่อนตีปังสำหรับครูนได้เตียนมันเดียวิโคจังหลายมวยเตียวิโคเจเนปรัชนาโทเป็นจัดหนังกาในเยโทนี่ปรัชนาโทเป็นจัดหนังกาในเยโทมีนสิกได้ได้จะได้ดอกเลอลบขนมอภิโทนังอภิวินัยนะได้จะได้เนี่ยขนมโทดอกไกลเล้งคือสตัปปะทานบุญอภิโทนั่งสตัปปะทานบุญสมาปเทียนบุญอธิบาทบุญอันตรีปรามไปเลี่ยปรามโปเชียงเกตปรมปีอะไรอย่างเมื่อประกอบโดยองค์บุญใบโปธิปะขยะโทนังอภิวินัยเตียนนะสังวรวินัยปะหานวินัยนั่งนะไม่ได้ปิโคทั้งหลายปิโคเจเนปรัชนาโทเป็นจัดหนังกาในเยโทเมียนสิกได้รีจีเลือกลบหนองอภิโทนังอภิวินัยปรุโทนาในไอเจเนียทักการณะโทมวยมเนียปิโคแตงไลมวยเตียปิโคเจเนียปรรพเชียยิมดมใบเลี้ยบองเหนือปูอักโกซาลโทหนึ่งยังปูโกซาลโทเอาไอสมรัชเจเนียเมียนกำลังสังวาดมอมมวนเหมือนดะเจ้าเนื้อถูเรียกนองโกซาลโทแตงไลมเนียปิโคแตงไลปิโคเจเนียปรรพเชียยิมดมใบเลี้ยบองอักโกซาลโทหนึ่งยังโกซาลโทเอาไอสมรัชเจเนียเมียนกำลังสังวาดมอมมวนเหมือนดะถูเรียกเนื้อโกซาลน้องโกศลโทแตงลายปรุโทนานิเจเนียทักการณะโทโทสำหรับเธอคลุนอ่อยเมียนตีปังจีเนียเพียเยี่ยมมดม้อมเหมือนดะถูเรียกน้องโกศลโทนะเจเนียเพียเยี่ยมเรียบบองเดืออาโกศลโทหายยังปุ่โกศลโทเอาไอ้สมรัดสังวาดมอมมวนเด่นนั่นคือโทสำหรับเธอเนื้อตีปังยมปุ่คลุนเนี่ยมันเอลปิโคแตงไลมวยเตียปิโคเจเนสันโดดอยใจวอบันบาเซนาสนะนั่งเกลียนปัจจัยเพศเจียบอริคาตามเมนตามบานมันเอลปิโคแตงไลปิโคเจเนสันโดดอยใจวอบันบาเซนาสนะนั่งเกลียนเพศเจียปาริคาตามเมนตามบานปรุหัยนาในไอเจเนทักการณะโทมวยหนึ่งสิกรายสันโดห้องนี้ตามเมนตามบานหนึ่งมันเดียวิโคทั้งหลายมวยเตียปิโคเจเนียเมียนสมาระได้ประกอบโดยสมาระได้นั่งปัญญาดอกดอมเจเนียระลึกเคยระลึกตามในอมเปอร์ได้เพื่ออยู่หายพองเหนือเปี้ยได้ในเยียอยู่หายพองมันเดียวิโคทั้งหลายปิโคเจเนียเมียนสมาระได้ประกอบโดยสมาระได้นั่งปัญญาดอกดอมเจเนียระลึกเคยระลึกตามในอมเปอร์ได้ครูนเพื่ออยู่หายพองเหนือเปี้ยได้ในเยียอยู่หายพองปรุหัยนาในเจเนียทักการณะโทมวยเมียนสมาร์ดได้เมียนปัญญาดอกดอมเตียนการสัมสอมสมาร์ดได้สัมสอมปัญญาหนึ่งมเนียปิโคแตงไลมวยเวงเตียปิโคเจเนียเมียนปราญญาประกอบโดยปราญญาเจเครื่องดังเนกาการนังการรลดในคันดอกประสาก็โดยปัญญาเกวีปัสนาน่ะเนกาการนังการรลดในขั้นดอกประสาจีปราญญาสำรับตุ่มลูกตุ่มเลี้ยเนกิไลปปริตเตอขนมทั่วจะเครื่องออเตอในตกดอยประปัยมเนรพิโคทั้งหลายพิโคเจเนียเมียนปราญญาประกอบดอยปราญญาจีเครื่องดังเนกาการนังการรลดในขั้นดอกประสา
จปราญาสำหรับตุมลูกตุมเลียนเกลียประเพณเตอขนมทัวจะเครื่องอ้อเตอในตกดอยประเพยปลุกทัวนาในไอ้เจเนียทักการณ์ทัวมวยทัวสำหรับเพื่อคลุ้นอ้อยเมียนตีปังนั่งตือท่าเจเนียเมียนปราญานั่งเคยหนึ่งกาการหนึ่งการรุ่นลดโดยเคยกาการหนึ่งการรุ่นลดในกระไดเตจอการมาชันเตี๊ยบเชียปาเตี๊ยไทยนมัดเทะโอทะจะก็กระจะเคยการกาหนังการลดในทัวนะนี่อันคือเจียปราญาดาวดำบุปเตอร์นะสำหรับตุ่มลูกตุ่มเลี้ยนเกลัยบุปเตอร์ในขนมทัวนั่งนะดำใบจะเกลืองอ้อเตอร์ในตกดอยประปีโดยใช้ปราญานี่อันคือนั่งคือเจียเนียทักการณ์ทัวเจียทัวสำหรับเพื่อคลุ้นอ้อยเมียนตีปังนะเปรียบโดยเจ็บกวลเมียนในสมเปย์ทัวดมหนาตือคลองกัดมหาสมบทยังบานสมเปย์จิตีปังมันลิจจอในขนมตักในขนมมหาสมบทนั้นอย่างนั้นหนึ่งบกวลน่าจะเนี่ยเมียนปัญญาปิจารณาในทัวได้เมียนกาการรุ่นลวดหนึ่งปิจารณาครุบอารมณ์จิตีกอบจัดก็ได้มันจิตีกอบจัดก็ได้จิตเนี่ยมันลิจจอในขนมอารมณ์นั้นนี่ชั่วทามเมียนปัญญาโดยเจ็ดก้อนได้นะมันเล็กจ้อในขนมอารมณ์โดยเจ็ดก้อนบนมันเล็กจ้อในขนมมหาสมบทจังหนึ่งปัญญาในไอ้คือท่าการนาได้ปิจารณาเคยเนื้ออารมณ์จิตีกอบจัดก็ได้มันจิตีกอบจัดก็ได้การลางให้หลุดตัวเองก็ตั้งในขนมวิปัสสนูเปขาหนึ่งปัญญาในไอ้เปรียบอปมาโดยเจี๊ยก้อนโดยเชียขบวนหรือก็โดยเชียสมเปย์สำหรับบุคคลบ้านหรือตีปังมันเล็กจ่อในขนมอารมณ์โดยเชียสมเปย์ได้มันเล็กจ่อในขนมกันดาลมหาสมบทจังเตียนนังเมียนปัญญานังสำหรับเพื่อครูหน่อยเมียนตีปังประเพณเตอร์ดำใบอ้อเตอร์เนอร์สิกได้ตกดอยประเพยมันเรียบิโคทั้งหลายเนี่ยทั้งหลายโจเชียบุคคลเมียนตีปังกอมเชียบุคคลมันเมียนตีปังไล่มันเรียบิโคทั้งหลายบุคคลมันเมียนตีปังรุ่มเองเนอร์จิตตกมณีภิกขุทั้งหลายเนธการณะทั่วเจือเครื่องทั่วอ่อยเมียนตีปังดับยางนี่เองนะสมานโมตันีเต็มหนึ่งขยมกนาบานศึกษาหนึ่งขนมเนธการณะทั่วหนึ่งปีรู้ฮะยศโยมปวดบริสัทสดับเฮยังเมื่อตั้งปีจับดาวปีกาเมียนสัลหนึ่งบทต่อปีเมียนสัลมาคือเจเนจจำสันซ้อมในปฎวัชนะให้เจเนปฎคลวนแต่ตามมดละอหนึ่งสัตย์เจเนทักการณ์ทัวให้เจเนปดาเงี้ยเจเนสันดอหนึ่งให้เจเนเมียนสมาระได้นะเจเนเมียนในปัญญาน่ะจิตเนี่ยมันดั่งถูเรียนในขนมกุศลเชียร์เยี่ยมจุ่มร้านในกุศลเลี้ยบองในอากุศลนั่งเตียนนั่งนี่เองคือจิตเนี่ยทักการณ์ทัวสำหรับทัวคลุนอ่อยเมียนตีปังทัวคลุนอ่อยดอลเนอร์สไลซูสไลนั่งเปรียบโดยจิตบุกโกลทัวดมร้าฉลองกัดมหาสมบทให้เมียนตุกเมียนสมเปย์หนึ่งทมสำหรับจิตตีปังมันลิจจ้อในขนมกันดาลมหาสมบทจังเตียนหนึ่งโดยเฉพาะให้อันปวดบอดิสัตย์ยังจงกรอยมาปองตรงตราสมัยมันเรียบิโคถึงหลายเนี่ยถึงหลายโจเชียบบกุลเมียนตีปังกอมเชียบบกุลมันเมียนตีปังหลายมันเรียบิโคถึงหลายบกุลมันเมียนตีปังรวมเองในจิตตกจำตรองอะไรนั่งนะในโจเชียบบกุลเมียนตีปังหนึ่งก้มเชี่ยบกุลมันเมียนตีปังไหลบกุลมันเมียนตีปังรวมเองในจิตตกนะหนึ่งจีเนี่ยเมียนเพียเยี่ยมมุดม้อมสงบาดขมิดขมัยเลี้ยบองเนื้ออะโกซัลมันดั่งถูเรียขนองโกซัลนะเลี้ยอะโกซัลเลี้ยบองแต่มันดั่งถูเรียในขนมโกซอลได้คือถ้าจุ่มร้านในโกซอลนั่งโหเตอร์นะโกซอลถนัดเตียนถนัดเซลถนัดพีวันนี้นั่งจุ่มร้านเตอร์โหดมันดั่งถูเรียจอในขนมโกซอลนั่งไอ้คือโทรสำหรับเพื่อครูนอเมียนตีปังเดียน
นึ่งให้กาสันซอมจองจำสันซอมนึกปุตวัชนะนะติงจองจำนึกบองตรงตราสมัยเช่นเดียวกับการณ์โทนังเตียนนะโทนาได้นะปองตรงตราสมัยหายนั่งคือถ้าเมียนหลวงอบัดดาบัดกันดาบัดจองบักกะในพรหมจารย์เยพรหมเตียงอัดเตียงเชียงเจเนียบอริโบบอริสดเตียงอ๋อนู้คือถ้าเจเนียจะจำจานบานจำตุกจำจวบขนมจัดจะทะลุโดยติดเทนั่งจะทะลุหล่อโดยติดเทเจเนียสันซ้อมในปุตวัชนะนั่งเองเตียนนะให้เจเนียดังในกิจการเงียบปุตเตียบการเงียบได้เติร์สูสะพรหมจารย์ให้เถื่อนั่งสมกอลแต่กูเถื่อกูจัดใจเนี่ยอันก็จะโทรได้โทรไอ้เมียนเลยตีปังโทรไอ้ครูนเมียนตีปังไปปลุกบกโกลได้อัดเมียนตีปังรวมเองเลยจะตกนะขยมประกาศนารัตนีสิกดายในประโทรจะทำมากระทาประมาณปนไหนเดี๋ยวนะว่านั่งไอ้ปวดบ่อได้สัตว์เมียนทำมากระทาไอ้ก็เจอเตยนะคอมมันโจมอบานจะทำมาเตียนในสมใบแต่เนี่ยเตรจออกนองทัวจะเนี่ยปรัชนาทัวเป็นจัดหนังการในเย่ทัวนั่งนั่งโดยยังจูบจุ่มคณีซอนแต่เนี่ยคณีในเย่ทัวนั่งนะเมียนกาซอนแต่เนี่ยคณีเจี๊ยกรมในกึกเจี๊ยกรมปัจจัยก็มาไอซอนแต่เนี่ยยูๆได้ชลุคณีนะนะคือยังเราใจจบยุลอนุกรุคณีจังเตอร์จำนายโทนาได้ยังยุลเหมือนตอนบานได้ยังโปร่งเปลี่ยนคณีตกสำรับสาวเชียวต่อตัดเตี้ยรูทัวบ่องชราหน้าประตรายใบดอกมารวยดอกกระบาลยังเมียนแต่ใจต้องอ่อยไอเดียนยังรวบรวมคณีเตอร์นั่งไงกาสันตานีดอยเพียบจีกอลยานอมัดเพียบจีสอบบรอนั่นคือการสันตินีประโทมันนะเมนเจียกาเลิกเวียดเตะดำใบปนังประเชงดำใบกาชลุตต่อเตงคเนเตกาสันตินีนั้นดอยเพียบเจียกอลยานมัดเจียสอบบรอเจียเนี่ยปรัชนาสิกได้ชมราอันออยดอลคเนียนังคเนียนะมันแมนประเตยดำใบกาวิเวียชลุตเตงอย่างนั้นยังเตยประหยัดตรองนั่งเตียนโปรนะกาสัมตันีนั้นแต่ปะให้นั่งพลอดพลาดไอ้นั้นเวเตยเจอเรื่องนะมันรีจีโรคคณีใบบะมัดนั่งเตียนนะนะนิคยมกะนาบานรัตนีสิกดายในเปรโทเตนนะได้เปรดมีนบุพเพอองตรวงตรัสสมใดมาให้ปุตบริษัทเยิ้งก็เชียยิมตุนติงจองจำนะเธอตีปังสำหรับครูนเด่นนะสมใบแต่เพียบเจเนี่ยประดาเงี้ยนั้นก็ชั่วท่าทอเถื่อครูนเมียนตีปังเพียบเจเนี่ยปวดจัดมารวมมดหล่อนั้นก็จะทอเถื่อครูนเมียนตีปังนะมาหนังไอ้เวียไอ้เทเลจ่อนึกขนมเมียนเนี่ยเต๋อเวียขาดไปยาวใบบะมดนะใบบะมดหนึ่งไอ้ปรัวมัดลอรีรีขนองโทนั่งยังมันเงยบานจูบคเนนะมันเงยบานรีรีโรคคเนเตเตียนนะนั่งคือยังเตยประหยัดประจายเนื้อตรองนั่งพองเตียนนั่งจังขยมประกาศนานะบานอารัตนีสิกดายในประโทนังดำใบบานเจียประยาวนะ
ด้ปุตบริษัทยังสดับศึกษาเรียนสูตรในปริโทตุนติงสันซอมในปุตวัชนะนั่งสำหรับเธอในตีปังสำหรับครูวันเด่นนะ